พี่น้อง ตัดสินเรียบร้อยแล้ว คดีบ้านอยู่จังหวัดยโสธร ระหว่างผู้ใหญ่บ้านฟินแลนด์กับแพรวพราว แสงทอง สิเป็นของผู้ใด ศาลตัดสินเรียบร้อยแล้ว ในวันที่ 30 มกราคม 2569 พี่น้องเอ๋ย ศาลผู้ใหญ่บ้านฟินแลนด์แล้วมาบอกว่าศาลยกฟ้อง พะนะว่า แล้วก็ให้ขับไล่โจทก์และบริวารออกจากพื้นที่ แล้วก็ให้คืนโฉนดให้กับจำเลย จำเลยก็คือผู้ใหญ่บ้านฟินแลนด์ โจทก์ก็คือฝั่งแพรวพราว แสงทอง ให้ขับไล่โจทก์และบริวารออกจากพื้นที่ และให้คืนโฉนดให้กับจำเลย ให้จำเลยจ่ายค่าบ้านหลังสีส้มให้กับโจทก์ พะนะว่า เนื่องจากว่าบ้านหลังนี้สร้างมาก่อนแล้ว สร้างมาก่อนการซื้อขาย พะนะว่านั่นน่ะ ฟังผู้ใหญ่บ้านฟินแลนด์เว้า ข้อยสิให้ฟังพี่น้อง ผมก็ ศาลก็ตัดสินว่า ขับไล่โจทก์ โจทก์คือคนฟ้อง คือนั่นแหละ ออกจากพื้นที่ให้หมด ให้หมดด้วยนะครับ แล้วก็ส่งมอบโฉนดที่ดินคืนแก่จำเลย คือคืนให้ผู้ใหญ่บ้านฟินแลนด์นะฮะ ให้จำเลยชำระค่าบ้านหลังสีส้มคือผม ให้ผู้ใหญ่บ้านฟินแลนด์ชำระเงินค่าบ้านหลังสีส้มแทนการรื้อถอน ไม่ต้องรื้อ แต่ผมจ่ายค่าบ้าน โอเค ฉันจ่ายได้ แต่ฉันดูก่อนนะ บ้านผุ ฉันไม่เอา ฉันตีมูลค่าไม่กี่แสน ฉันไม่เอา ถ้ายกได้ก็ยกไปเลยนะครับ ศาลไม่ให้รื้อบ้าน ให้จ่ายเป็นเงินแทน เนื่องจากบ้านสร้างมาก่อนการซื้อขาย อันนี้โอเค นั่นละพี่น้อง สรุปง่ายๆ ก็คือผู้ใหญ่บ้านฟินแลนด์ชนะ บ้านตกเป็นของผู้ใหญ่บ้านฟินแลนด์เนาะ นั่นละ นั่นละ ก็เป็นดังศาลว่าล่ะพี่น้องเอ๋ย ทั้งผู้ใหญ่บ้านฟินแลนด์ก็ออกมาไลฟ์สดทั้งต่อๆ เนาะ บัดนี้ทั้งแพรวพราวก็มีการเคลื่อนไหวเด้ แต่ลาวก็ประกาศก่อนหน้านี้แล้วละ ผลการตัดสินสิเป็นจั่งใดก็ตามซ่าง สิแพ้ก็ตามซ่าง สิบ่ขออุทธรณ์ สิบ่ขอฎีกา สิขอให้จบในชั้นศาลชั้นต้นนี่แล้วก็แล้ว พะนะว่านั่นน่ะ หลังจากลาวแพ้คดี ลาวก็มาโพสต์เด้ ถ่ายรูปลาวอุ้มรูปภาพของแม่ลาว ลาวก็เขียนว่า หนูทำเต็มที่แล้ว หนูขอโทษนะคะแม่ หนูขอโทษยายทวด พ่อก้าน ป้าแจ๋ว ขอโทษทุกๆ คนนะคะ ที่ทำให้ผิดหวัง ไม่โทษใคร โทษตัวเอง บทเรียนครั้งยิ่งใหญ่ในชีวิต ความจริงมีเพียงหนึ่งเดียว ว่าซั่นว่า ถ่ายรูปกับแม่เทพ แม่เทพ บัดนี้ก็ถ่ายรูปกับครอบครัว กับป้าแจ๋ว กับพ่อก้าน กับน้องนาริตะติ แม่นผู้ใดแน่อยู่ทางหลังมันซ้อนกัน แล้วก็สั้น วงศ์สะท้อน แล้วก็เขียนว่า ดำเนินชีวิตต่อเพื่อครอบครัวของเรา ขอบคุณทุกคนที่เคียงข้างกันนะคะ เราจะไปทำบุญกันต่อค่ะ สิพากันไปเฮ็ดบุญพี่น้องเอ๋ย อีกรูปหนึ่งก็เขียนอีก ขอบคุณกำลังใจจากครอบครัวกัลยาณมิตร แฟนคลับ ทีมงาน และทุกๆ คนนะคะ อีกสักครู่จะขึ้นเวทีทำบุญที่วัดกลางอุดมเวชพนมไพรค่ะ พะนะว่าพากันไปเฮ็ดบุญพี่น้องเอ๋ย กะสรุปจั่งซั่นตั๊วเนาะ ตกเป็นของผู้ใหญ่บ้านฟินแลนด์พี่น้อง ฝ่ายเอ็มซีผู้ใหญ่บ้านฟินแลนด์ก็ดีใจกันแตกโคกๆ ฝ่ายแพรวพราวเพิ่นก็ให้กำลังใจแพรวพราวเนาะ ตามหัวมันเถาะ สมเงิน อันเงินทองของนอกกาย บ่ตายหาเอาใหม่ ขอให้มีแฮงสู้ต่อไปเนาะ เป็นกำลังใจสู่ก้ำสู่ฝ่ายละ ผู้ชนะก็ชนะไป ผู้แพ้ก็ต้องดำเนินชีวิตต่อไป เฮาก็อย่าไปตอกย้ำ อย่าไปด่า อย่าไปแช่งเวรเพิ่นหลาย เห็นใจทั้งสองก้ำสองฝ่ายพี่น้องเอ้ย จั่งใดชีวิตเฮามันกันบ่โดนกะตุยจากกันละละ ฮักกันไว้เถิด เราเกิดร่วมแดนไทย ในเมื่อฝั่งนี่ก็ยอมแพ้แล้ว ยอมแพ้โดยสิโลลาภแล้ว สิบ่สู้ต่อ ฝั่งพุ้นก็ชนะแล้ว บัดนี้ชีวิตต่อไปก็ขอให้ต่างคนต่างดำเนินกันไปเนาะ ต่างคนต่างอยู่ซะ ต่างคนต่างมีความสุขในรูปแบบของเจ้าของทั้งสองฟากฝั่งซะ อย่าสุดตอดกัน อย่าสุดแย่กันเถาะบัดเนี่ย ต่างฝ่ายต่างใช้ชีวิต ชาติหน้ากะสิได้บ่ได้มีเวรมีกรรมต่อกันอีก อย่าได้จองเวรจองกรรมเถาะ ให้มันสิ้นสุดในกันในชาตินี้ เว้าพื้นชาตินี้นะ โอ้ย อย่าว่าเพิ่นบ่จองเวรจองกรรม เดี๋ยวนี้จองเวรจองกรรมกัน อย่าสุว่าเด้อว่าต่างคนต่างว่าง มันบ่มีผู้ใดว่างดอก ต่างคนต่างจองเวรจองกรรม ให้ว่างแหน่จักหน่อย ถือไว้มันหนัก ทั้งสองก้ำสองฝ่าย เฮ้ย จักสิว่าจั่งใดข้อยก็ได้ อยากให้ อยากให้มันทุเลาเบาบางลงนะ เรื่องที่มันเคร่งเครียดตึงเครียดนั่นน่ะ พอหย่อนก็หย่อนเด้อ เอาละ เอาละ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ